옛날에 했던 것 중에 뭐 이거는 안 쓸 거니까 뭐 이런 것도 있어요 사방을 피치고 곧 있음 내 눈도 마귀하지 성공과 실패 어디쯤에 서 있는지 또 멀취할 수가 없어 이것은 없던 빛이 사무치지 이게 뒤에가 아 이게 사이펑 내가 이거 쓰고 사펑 이거 써요 이거다 이거다 그 내가 사펑 가사에 뭐였죠? 그 좋아? 조화롭다 이 가사가 여기에 썼던 가사인데 뭐 저도 이거 너무 옛날에 써서 기억이 안 나는데 뭐뭐뭐 조화로 조화로운 거리들이 원래는 이 여기 이 노래에서 뭐 나도 기억이 잘 안는데 뭐가 조화롭다 해서 여기에 썼던 가사를 그 사펑에 갖고 온 거예요 그 전에 만들었던 노래인데 네 아 진짜 이런 노래? 여기까지